나 늙으면 당신과 살아보고 싶어. 황정순. 나 늙으면 당신과 살아보고 싶어. 가능하다면 꽃밭이 있고 가까운 거리에 숲이 있으면 좋겠어. 개울물 소리 절절거리면 더 좋을 거야. 잠없는 나 당신 간지럽혀 깨워. 아직 안개 그치지 않는 아침길. 풀숲에 달린 이슬다물 병을 들고 산책해야지. 삐걱거리는 허리 쭉 펴 보이며 내가 당신 하나 둘 체조시킬 거야. 햇살이 조금 펴지기 시작하겠지. 우리의 가는 머리카락이 은빛으로 반짝일 때 나는 당신의 이마에 오래 입맞춤하고 싶어. 사람들이 봐도 하나도 부끄럽지 않아. 아주 부드러운 축으로 우리의 아침 식사를 준비할 거야. 이를테면 쇠고기 꼭꼭 다져놓고 파릇한 야채 띄워 야채죽으로 해야지. 칼칼한 입안이 솜사탕 문듯 할 거야. 이때 나지키 모짜르트를 올려놓아야지. 아주 연한 헤즐넛을 내리고 꽃무늬 박힌 찻잔 두 개에 가득 담아 이제 잉크 냄새 나는 신문을 볼 거야. 코에 걸린 안경 넘어 당신의 눈빛을 읽겠지. 눈을 감고 다가가야지. 서툴지 않게 당신 코와 맞닿을 수 있어. 강아지처럼 부벼볼 거야. 그래 보고 싶었거든. 해가 높이 오르고 창깊숙이 들든 햇빛이 물러설 즈음 당신의 무릎을 베고 오래오래 낮잠도 자야지. 아이처럼 자장가도 부탁해 볼까. 어쩌면 그때는 창밖에 많은 것들, 세상에 분주한 것들, 우리를 닮아 아주 조용하고 아주 평화로울 거야. 나 늙으면 당신과 살아보고 싶어. 작은 토담집에 삽살개도 키우고 암탉의 노란 병아리도 키우고 조그만 움막 하나 지어서 뿔 달린 하얀 염소 키우고 나 그렇게 한 번쯤 살아보고 싶어. 울타리 밑에는 봉숭아, 나팔꽃, 맨두라미, 붕꽃을 심고 집 옆 작은 텃밭에는 가지, 오이, 고추, 열무, 상추를 심어서 아침이면 싱그러운 야채로 음식을 만들고 싶어. 봄엔 파릇파릇한 쑥국을 끓여먹고 여름엔 은빛 머리에 잘 어울리는 풀먹인 하얀 모시옷을 입고 가을이면 빨간 꽃잎, 초록 댄잎 넣어 창호지를 바르고 싶어. 겨울이 오면 잠 없는 밤, 눈 오는 긴긴 밤을 당신과 얼굴 마주하며 다정한 앤이야기로 온 밤을 지새우고 싶어. 나 늙으면 긴 머리 빗질에서 은비녀를 꼽고 내 발에 꼭 맞는 하얀 고무신을 신으며 가끔은
의자에 앉아 책을 보다가 서산해지는 해를 바라보고 싶어 한쪽 지붕에는 노란 호박꽃을 피우고 또 한쪽 지붕에는 하얀 밭꽃을 피우며 낮에는 찻잔에 푸른 산을 들여놓고 밤이면 달빛잇을 한 줌 담아 마시면서 남은 여생을 당신과 행복하게 살아보고 싶어. 한 해가 가고 또 다른 봄이 오면 당신 연베이지색 점퍼 입고 나 목에 겨자빛 실크 스카프 메고 이른 아침 조조 영화를 보러 갈까 드라이빙 미스 데이지 같은 여름엔 앞산 개울가에 당신 발 담그고 난 우리 어릴 적 소년처럼 물고기 잡고 물장난도 해보고 그런 날 보며 당신은 흐릿한 미소로 우리들 깊어가는 사랑 확인할 거야. 가을엔 희끗한 머리 곱게 빗고 해질녘 보온병에 담아들고 낙엽 밟으러 가야지. 저 벤치에 앉아 사진 한 장 찍을까? 곱게 판넬하여 창가에 걸어두어야지. 겨울엔 당신의 마른 가슴 덮일 스웨터를 뜰 거야. 백화점에 가서 잿빛 모자 두 개 사서 하나씩 쓰고 강변 찻집으로 나가볼 거야. 눈이 내릴까? 그리고 당신 좋아하는 서점에 들려 책 한 아름 사서 들고 서재로 가는 거야. 지난날 우리 둘 회상도 할 겸 당신 읽어주는 한 줄 한 줄에 난 푹 빠져 잠이 들겠지. 난 당신 책 읽는 모습 보며 화선지 속에 내 가슴 속에 당신의 모습을 담아 영원히 간직할 거야. 그렇게 아름답게 늙어가고 싶어. 나 늙으면 그렇게 당신과 살아보고 싶어. 당신의 구분 등에 두개 울고 싶어. 장작불 같은 가슴 그 불씨 사그라들게 하느라 참 힘들었노라. 이별이 무서워 사랑한다 말하지 못했노라. 사랑하기 너무 벅찬 그때 나 왜 그렇게 어리석었을까 말할 거야. 버거워지면 넉넉한 가슴에서 맘 놓고 울어도 편할 가슴 만났음을 감사하면서 빨간 밑줄 친 비밀 불치병 쏘가리 털어놓아도 미안하거나 부끄럽지 않게 마음 나눌 사람 곁에 있으니 세상에 태어난 의미요 살아온 보람이며 살아갈 이유 되어 서로 믿고 의지하고 가을 날극 겨울 빙가지 사이를 달리는 바람까지 소중하고 더 소중한 사람 있어 날마다 기적 속에 살아가며 솔바람 푸르게 일어서는 한적한 곳에 사랑둥지 마련해 감사드리며 사랑하는 사랑과 이렇게 살고 싶어 이렇게 살고 싶어 이렇게 살고 싶어.